반갑습니다. 캠핑하나 해적토끼예요. 오늘은 제가 여러분들께 노스피크의 윈드브레이크라는 제품을 소개해 드리려고 합니다. 제품의 구성부터 제품을 설치하고 완성된 피칭된 모습이 어떤 모습인지 여러분들께 보여드리려고 하는데요. 오늘 끝까지 시청해 주시고요. 또 제 채널도 많이 사랑해 주십시오. 그럼 바로 노스피크의 윈드브레이크 만나보시죠. 파우치가 있고요. 스트링이 한 7개 정도 있고요. 팩이 2가지 종류로 이렇게 좀 넉넉하게 들어가 있고요. 그 다음에 폴대가 5개 정도 이렇게 있고, 그 다음에 맨 끝에 이제 스킨이 있습니다. 오늘 리뷰 잘 보셨나요? 캠핑 감성을 느낄 수 있고 독립적인 공간 확보에 좋은 윈드브레이크를 직접 사용해보니 너무 좋았습니다. 그럼 전 또 다른 캠핑 이템을 들고 다시 찾아오겠습니다. 구독과 좋아요 잊지 마세요.